아멘! 감사합니다! 정말, 네, 저희를 만들어주신, 도와주신, 나아주신, 항상 지지해주신 많은 분들께 정말 감사하고, 항상 사랑하고, 진짜, 올해 저희가 데뷔하고 나서 최고의 상을 멜론 뮤지컬에서 받는 것 같습니다. 방시호 피리님, 빅히트 엔터테인먼트, 정말 우리 도와주신 모두, 부모님 친구를 다시 한 번 감사드리고, 아멘 사랑해요, 아멘, I love you! 아멘! 아멘! 아멘!